ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ނާލާފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މީމް ނާލާފުށި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރްޙަބާ. މީމް ނާލާފުށި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު. އަދި އަރިހުގައި ބައިވެރިވެ ވަޑައިގަންނަވާނީ މުލަކު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު، ނާލާފުށި ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ނާލާފުށީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު. ދެން މިރަށުގަ ކުރިއަށް އޮންނާނީ މިރަށުގަ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުން، ނާލާފުށީގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ އެ ޕްރޮޖެކްޓްގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއާ އެކީގަ ހަމަ ފުލުހުންނަށް ބޭނުންވާ ވަސީލަތް ތަރައްގީ ކުރެވި، މި ހިދުމަތް އެކަށީގެންވާ ގޮތެއްގަ ދިނުމަށްޓަކާ މަގުފަހިވެގެން ދާނެ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެމަނިކުފާނު މިހާރު މިވަނީ ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. މިރަށުގަ ޖުމްލަ ތިން މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ، ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ހަމަ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާ. މި ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ މީމް ނާލާފުށީގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓެވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނާ އޮފް ޕޮލިސް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓާ، މީމް ނާލާފުށީ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި އިދާރާގެ މެމްބަރު ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ނާލާފުށީގެ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ މި ކުރިއަށް ގެންދިޔަ ރަސްމިއްޔާތުގެ ގޮތުން ޕޮލިސް ޕޯސްޓުގަ ބިންގާ އެޅުމުގެ މި ބޭއްވި ރަސްމިއްޔާތާ އަދި ހަމަ އޭގެ އިތުރަށް މި ރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ މިވަނީ އެޅިގެން ގޮސް، އަދި ހަމަ މި ރަށުގެ ކައުންސިލް އިދާރާގެ އިމާރާތް އެޅުމުގެ ބިންގާ ވެސް މިވަނީ އަޅާފަ. ކުރިއަށް ދެން އޮންނާނީ މި ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުން. އެ ރަސްމިއްޔާތު ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ހިސާބުން ހަމަ މި ލައިވް ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް.